전화벨 소리가 고요한 집 안을 울렸다. 그 소리에 나는 깜짝 놀라 젓가락을 급히 내려놓고 남편의 기일상 차리던 손을 멈췄다. 앞치마에 손을 닦고 떨리는 손으로 수화기를 들며 가슴 가득 기대를 품었다. 엄마, 나야. 전화 드리려고 오늘 아버지 기일에 못 갈 것 같아요. 나는 얼어붙은 듯 멈췄다. 수화기를 쥔 손이 굳어버린 것 같았다. 숨이 한순간에 가슴에 걸린 듯 답답했다. 나는 목소리가 떨리지 않게 했었다. 못 오는 거니? 오늘은 아버지 기일인데. 아내가 여행 예약을 해놨어요. 엄마, 처가 식구들도 다 같이 가기로 했고요. 애들도 얼마나 기대하고 있는지 몰라요? 비행기 표도 호텔도 다 예약돼서 취소하면 돈을 날리게 돼요. 엄마. 나는 입술을 꽉 깨물며 이제 막 떨어지려는 눈물을 억눌렀다. 해주고 싶은 말이 너무 많았지만 결국 나는 수화기 너머로 씁쓸한 웃음만 지었다. 그래, 애들이 어린이 세상 구경도 해야지. 다들 잘 다녀와라. 죄송해요. 엄마, 나중에 꼭 아내랑 애들 데리고 아버지께 절 드리러 갈게요. 엄마 너무 속상해하지 마세요. 그래, 난 괜찮다. 넌 내 가족 잘 챙겨. 전화가 끊겼다. 삐삐. 신호음이 길게 울리며 내 마음에 메울 수 없는 구멍을 파고드는 듯했다. 나는 식탁 옆 의자에 맥없이 주저앉았다. 수화기를 꽉 쥔 손을 풀지 못한 채 멍하니 허공을 바라보았다. 이렇게 또 한 해. 나 혼자 당신 기일을 지내게 됐네요. 당신. 나는 위패를 올려다보았다. 자애로운 미소를 띤 당신 사진, 돌잔치 때 재현이를 안고 있던 모습. 결국 참지 못한 눈물이 내 앙상한 손등 위로 뚝뚝 떨어졌다. 나는 조용히 일어나 기일상을 다시 손봤다. 생각에 잠겨 생선조림은 살짝 탔고 미역국은 이미 식어버렸다. 처음 이 음식을 했던 날 당신이 했던 말씀이 떠올랐다. 당신이 이 음식은 동네에서 제일 맛있게 하네. 나는 눈가에 맺힌 눈물 너머로 살짝 미소 지으며 마음 한켠이 아릿했다. 나는 상 앞에 앉아 오래된 사진을 살며시 어루만졌다. 기억들이 파도처럼 밀려왔다. 당신이 떠나던 날 나는 아이를 안고 장례 행렬을 따라갔다. 마음은 무너져 내렸다. 겨우 2살이던 재현이는 아버지를 잃는다는 걸 몰랐지만 엄마 우는 소리에 따라 울었다. 나는 마음속으로 맹세했다. 굶어 죽을지언정 이 아이는 사람답게 키우리라. 나는 닥치는 대로 일했다. 설거지, 시장 청소, 빈병을 주워 팔고 밤이면 옷을 꿰매어 푼돈을 벌었다. 어느 날 밤 억수같이 비가 쏟아지는 가운데 아이가 고열에 시달릴 땐 아이를 업고 1km 넘는 거리를 보건소까지 뛰었다. 살을 애는 바람, 속옷까지 적게 한 빗물도 상관없었다. 아이가 내 품에서 가만히 있기만 하면 내 마음은 따뜻했다. 아이도 자라고 공부도 잘하고 직장에 다니고 결혼도 했다. 나는 이제 고생 끝이라 여겼다. 하지만 웬걸 성공할수록 내 곁에서 멀어졌다. 사람들이 엄마가 빈병 줍는 노파라는 걸 알까봐 부끄러워했다. 나는 차가운 기일상 앞에 조용히 앉았다. 당신 잔에 따랐던 술을 나도 한 모금 삼켰다. 목구멍이 쓰리도록 썼다. 나는 속삭였다. 당신은 보고 있나요? 우리 아들, 이젠 당신도 잊었나 봐요. 가족 생기고 자기 삶이 생기니 나도 이 날도 필요 없어졌나 봐요. 문틈 사이로 찬바람이 스며들어 등잔불이 흔들렸다. 희미한 불빛이 내 새하얀 머리카락을 비췄고 떨리는 두 손 위로 또 한 줄기 눈물이 조용히 떨어졌다. 차가운 음식 쟁반 옆에 말없이 앉아 있었다. 젓가락은 탁자 위에 느슨하게 걸려 있었다. 내 눈은 더 이상 온기를 잃은 미역국 그릇에 꽂혀 있었다. 마치 지금 이 순간 내 심장처럼. 문틈으로 스며드는 차가운 바람은 낡은 집의 퀴퀴한 냄새를 실어 나를 떨게 했다. 집안은 너무 조용해서 내 심장이 약하게 뛰는 소리가 들렸다. 나는 나지막이 한숨을 쉬고 재단을 바라보았다. 그의 사진은 여전히 그 자리에 있었다. 부드러운 미소와 부드러운 눈빛으로.
나는 입술을 움직이며 작게 불렀다. 할아버지 보셨어요? 할아버지 기일에 여전히 저 혼자였어요. 제 자식이 바빴거든요. 돌아오지 않았어요. 목소리가 멈췄다. 쭈글쭈글하고 마른 손등에 눈물 한 방울이 떨어졌다. 손을 뻗어 사진을 어루만지자 과거의 기억들이 홍수처럼 밀려왔다. 그가 떠난 날 나는 아이를 안고 제단 앞에 서서 향연기가 소용돌이치는 것을 바라보았다. 가슴이 무너졌다. 2살밖에 안 된 아이는 통통한 얼굴에 동그랗고 당황한 눈을 하고 있었다. 아버지를 잃는다는 것이 어떤 의미인지 아직 이해하지 못했다. 나는 속으로 다짐했다. 내 인생을 다 바꿔야 할지라도 아이가 안심할 수 있도록 좋은 아이로 키우겠다. 나는 망설임 없이 모든 것을 했다. 아침에는 시장을 쓸고 정오에는 식당에서 설거지를 하고 밤에는 고철을 줍고 늦은 밤에는 옷을 빌리기 위해 바느질을 했다. 어느 날 밤 차가운 바람이 새는 지붕을 스치듯 스쳐 지나갔다. 나는 아이를 품에 안고 얇고 누더기 같은 이불을 끌어당기며 말했다. 내 아이가 따뜻하기만 하다면 추워도 괜찮아. 가장 기억에 남는 것은 비가 쏟아지던 그날 밤. 아이가 고열에 시달리고 뜨거운 숨결이 내 목덜미에 닿았던 것이다. 한밤중에 그를 업고 뛰어갔다. 빗방울이 얼굴을 때리고 바람이 차갑게 살갗을 스쳤다. 젖은 셔츠는 등에 달라붙었다. 하지만 춥지는 않았다. 그저 그 작은 손이 놓일까봐 엄마라는 부르심이 더 이상 울리지 않을까봐 두려웠을 뿐이다. 그러다 내 아이는 자랐다. 공부도 잘하고 직장도 다니고 지위도 얻고 권력도 얻었다. 나는 행복했다. 모든 고난이 지나가고 모든 쓰라림이 달콤한 열매로 바뀌었다고 생각했다. 누가 생각했을까? 아이가 나이가 들수록 나에게서 점점 멀어져 갔다. 아이는 결혼했다. 처가집은 부유하고 호화로운 집안이었다. 결혼식 날 나는 커튼 뒤에 서서 두 가족을 바라보며 정중한 말들을 들었다. 직접 말하지는 않았지만 그들이 나를 바라보는 눈빛은 나를 혼란스럽고 쓸모없는 존재로 느끼게 했다. 나는 속으로 말했다. 괜찮아. 내가 행복하기만 하면 돼. 하지만 그 이후로 아이는 집에 오는 횟수가 줄었다. 전화도 덜 했다. 전화 너머로 들려오던 조카의 목소리는 점점 잦아들었다. 나는 여전히 조용히 병과 맥주 캔을 주었다. 잔돈이 탐나서가 아니라 아들에게 아무것도 부탁하고 싶지 않았기 때문이었다. 아들에게 늙은 어머니를 짐으로 여기게 하고 싶지 않았기 때문이다. 하지만 그냥 둘 수는 없었다. 누군가 내가 길거리에서 캔을 주우려고 허리를 굽히는 모습을 찍어 온라인에 올렸다. 멋진 거리 한가운데서 쓰레기를 줍는 할머니. 그 소식이 그의 귀에 들어갔다. 그날 그는 얼굴이 붉어지고 눈이 튀어나온 채 집으로 달려갔다. 아직도 부끄러워해? 넌 웃음거리가 됐어. 날 부끄럽게 만들었어. 친구들과 동료들이 날 비웃고 있어. 나는 어안이 벙벙했다. 손이 떨렸다. 가슴이 조여오는 것 같았다. 나는 쉰 목소리로 뒤로 물러섰다. 저 죄송해요. 그냥 귀찮게 하고 싶지 않았어요. 귀찮게 하려고 내 명예를 실추시켰잖아. 알잖아? 무릎을 꿇고 눈물이 쉴 새 없이 흘러내렸다. 엄마, 귀찮게 하지 않고 살고 싶어요. 엄마, 죄송해요. 엄마, 집 팔아요. 나랑 같이 살자. 왜 그 망가진 집을 아직도 갖고 있어요? 거기서 죽기만을 기다리다가 내버려 두는 거예요? 아니요, 안 팔 거예요. 여기는 엄마 집이에요. 우리 아빠 집이에요. 여기가 엄마가 저를 기다리셨던 집이에요. 평생을 사셨던 집이에요. 이기적이에요. 나, 아내, 손주들은 생각 안 하고 자기 생각만 해요. 그날 밤 나는 부엌 구석에 앉았다. 눈물이 왈칵 쏟아졌다. 그 말이 내뱉는 모든 말이 내 가슴을 찌르는 칼날 같았다. 방 안에 그 말이 아내에게 속삭이는 소리가 들렸다. 엄마, 집 팔아야 돼요. 얼마에 팔 수 있을까요?
빚 갚고 차 사고 내 인생 바꾸고 말이 막혔다. 더 이상 울 수 없었다. 다음 날 아침 그 말은 부드러워졌지만 그 눈은 여전히 계산으로 빛나고 있었다. 엄마, 집 팔고 나랑 같이 살자. 우리가 엄마를 돌봐줄게. 이 썩은 집에서 뭐 하는 거야? 나는 오랫동안 그 말을 바라보았다. 오랫동안. 그러고는 고개를 저었다. 늦가을 바람처럼 슬픈 목소리로. 엄마는 행복이 필요한 게 아니야. 엄마는 평화만 필요해. 평생 간직해온 그 집의 평화가 필요해. 그 녀석은 아무 말도 없이 돌아섰고 나는 텅 빈 집과 부서진 가슴을 안고 떠났다. 나는 아직도 그날 오후를 생생하게 기억한다. 하늘은 흐렸고 구름은 내 무거운 심장처럼 흐렸다. 나는 낡고 해진 자루를 다시 들고 익숙한 거리를 터벅터벅 걸어갔다. 마치 땅속으로 사라지고 싶은 듯 등을 구부렸다. 몸을 굽혀 움푹 들어간 맥주 캔과 먼지 쌓인 병을 하나하나 주워 담았다. 손이 떨렸지만 그래도 시도했다. 잔돈이 필요해서 주운 게 아니었다. 스스로를 지탱하기 위해 부탁하지 않아도 되도록 그 눈에 짐이 되지 않도록 주워 담았다. 하지만 세상에 아무도 내 마음을 이해하지 못했다. 사람들이 지나가고 어떤 사람들은 고개를 저었고 어떤 사람들은 비웃었고 어떤 사람들은 손가락질했다. 저 할머니 길 한복판에서 쓰레기를 주워. 아들은 거물인데 어머니도 저렇다. 나는 그 말에 귀 기울였다. 한마디 한마디가 바늘처럼 내 심장을 꿰뚫었다. 나는 입술을 깨물고 고개를 숙였다. 모두의 시선에서 사라지기만을 바랐다. 그날 오후 그것이 돌아왔다. 골목길 앞에 멈춰 선 차 소리가 무겁고 화난 듯 들렸다. 얼굴이 붉게 달아오르고 눈은 무시무시한 분노로 번뜩였다. 나를 바라보는 그 눈은 더 이상 나를 쫓아다니며 엄마라고 부르던 아이의 사랑으로 가득 차 있지 않았다. 아직도 부끄러워? 날 부끄럽게 했잖아. 친구, 동료들이 험담을 해. 내가 어떻게 당당하게 살길 바라는 거야? 나는 멍하니 서 있었다. 팔다리가 축 늘어졌다. 그녀가 그렇게 화난 모습은 처음 봤다. 목소리가 떨리고 눈물이 왈칵 쏟아졌다. 저 죄송해요. 일부러 그런 건 아니었어요. 그냥 나 자신을 돌보고 싶었어요. 나 자신을 돌본다고. 그걸 자기 자신을 돌본다고. 날 망신줬다고. 알지? 날 웃음거리로 만들고 그걸 자기 자신을 돌본다고. 더 이상 설 수 없었다. 바닥에 쓰러져 얼굴을 가리고 흐느꼈다. 엄마, 저는 엄마를 돕기 위해 살고 싶어요. 귀찮게 할 순 없어요. 제발 화내지 마세요. 엄마, 집 팔아요. 저랑 같이 살아요. 왜 이 썩은 집을 아직도 가지고 계세요? 죽으면 버리실 거예요? 고개를 들었을 때 눈에서 피가 날 정도로 아팠고 목소리가 갈라졌다. 아니, 팔지 않을 거예요. 여기는 제가 당신 아버지와 함께 사는 집이에요. 오랫동안 당신을 기다려온 곳이에요. 떠날 수 없어요. 떠날 수 없어요. 정말 이기적이에요. 알죠? 늙었는데 누굴 위해 사는 거예요. 자기 생각만 하고 저와 아내, 자식, 손주들을 괴롭히다니. 저는 멍해졌습니다. 엄마의 말 한마디 한마디가 제 가슴을 꿰뚫는 칼날 같았습니다. 나는 집 구석에 앉아 멍하니 허공을 바라보았다. 귀가 윙윙거렸다. 마음의 고통 외에는 더 이상 아무것도 들리지 않았다. 그날 밤 나는 잠이 들지 못했다. 창가에 앉아 나뭇잎 사이로 스며드는 희미한 달빛을 바라보았다. 찢긴 귀와 사이로 바람이 불어들어 매섭게 차가웠다. 그와 그의 아내가 방에서 속삭이는 소리가 들렸다. 엄마가 집을 팔게 하려면 어떻게 해야 할까? 빚을 갚고 차를 사고 인생을 바꾸려고 집을 팔아야 해. 왜 그 썩은 집에 매달리고 있는 거야? 눈물이 소리 없이 흘러내렸다. 더 이상 큰 소리로 울 수 있는 힘도 없었다.
다만 내 마음속에 무언가가 부서지고 무너져 내려 더 이상 주워 담을 수 없을 것만 같았다. 다음 날 아침 그는 내 옆에 앉아 그의 손을 내 손에 얹었다. 그런데 그 손은 왜 이리도 이상하고 차가웠을까? 엄마, 집 팔아요. 엄마가 걱정돼요. 여기서 뭐 하세요? 이 집은 더 이상 안 좋은데. 나는 그를 오랫동안 바라보았다. 너무 오랫동안 엄마의 마음을 들여다보고 싶었다. 엄마에게 남아있는 사랑이 있는지 보고 싶었다. 나는 슬프게 고개를 저었다. 쉰 목소리에 지쳐 있었다. 엄마는 행복이 필요한 게 아니야. 엄마는 평화만 필요해. 내 아빠 재단 옆. 엄마가 평생 간직해온 추억 옆의 평화. 엄마는 돌아섰다. 엄마의 그림자는 문 뒤로 서서히 사라졌다. 나는 혼자 앉아 차가운 땅바닥에 드러난 내 그림자를 보며 길을 잃고 외로웠다. 그날 밤 나는 결심했다. 놓아주기로 했다. 평생 이 집을 지킬 것이다. 아무도 필요로 하지 않고 아무도 이해하지 못하고 아무도 없는 이 집을 왜 지켜야 하겠는가? 나는 이 집을 팔 것이다. 하지만 엄마가 이 집을 갖게 하지는 않을 것이다. 나는 돈을 요양원에 넣고 조용히 돈을 인출할 것이다. 그래야 그녀가 더 이상 나를 부끄럽게 여기지 않을 것이다. 그리고 나는 저축 통장을 남겨두었다. 내가 모은 모든 페니, 땀과 눈물에 젖은 페니 하나하나. 그녀가 알 수 있도록 그녀의 어머니는 상처받은 마음뿐이었음에도 불구하고 그녀를 생각하는 것을 결코 멈추지 않았다. 그날 밤, 이 집에서의 마지막 밤, 바람이 부서진 기와 사이로 휘몰아치고 문틈으로 스며들어 뼛속까지 얼어붙는 듯했다. 나는 제단 옆에 앉아 그에게 향을 피우며 향연기가 회색 구름처럼 뭉게뭉게 피어오르는 것을 바라보았다. 가슴이 무거웠다. 오늘 밤은 너무나 길었다. 벽시계의 똑딱거리는 소리가 마치 망치가 내 심장을 때리는 것 같았다. 나는 거기에 앉아 쇠약해진 몸을 팔로 감싸 안고 그의 온화한 미소를 담은 사진을 바라보았다. 나는 목이 메어 속삭였다. 할아버지, 저는 평생 우리 집을 지켰어요. 벽돌 하나하나, 문 하나하나, 기억의 한 방울 하나하나를 지켰죠. 이제 놓아줘야 해요. 너무 지쳤어요. 할아버지, 더 이상 지킬 힘도 없어요. 아이들을 화나게 하고 원망만 불러일으키는데 굳이 지킨다고 무슨 소용이 있겠어요. 아이들이 집을 보면 부담감에 시달리고 더 이상 따뜻한 집이라고 느끼지 못해요. 나는 다리가 떨리며 일어섰다. 마지막으로 집안을 한 바퀴 돌았다. 모든 벽과 틈새를 어루만졌다. 낡은 나무 문틀, 아이를 안고 잠들던 낡은 침대를 어루만졌다. 모든 것이 익숙했고 땀과 눈물 그리고 내 젊음으로 흠뻑 젖어 있었다. 창백한 달빛이 현관을 비추었다. 밤하늘을 올려다보며 소리 없이 눈물이 흘러내렸다. 마치 운명을 다한 사람에게 작별 인사를 하는 듯 바람이 차갑게 불었다. 다음 날 아침 나는 낡은 셔츠를 입고 빛바랜 모직 스카프를 두른 채 조용히 집 밖으로 나갔다. 한 걸음 한 걸음 내딛는 순간이 내 심장을 밟는 것 같았다. 부동산 사무실로 향했다. 직원들의 책상 앞에 말없이 앉아 집 매매 계약서에 서명하는 손은 떨렸다. 펜을 긋는 한 번의 손길마다 심장이 꿰뚫리는 듯했다. 직원들은 걱정스러운 눈빛으로 나를 바라보며 부드럽게 물었다. 정말이야. 이 집은 추억이 너무 많은데 팔면 어디서 살 거야? 나는 미소를 지으려 했지만 그 미소는 일그러지고 씁쓸했다. 집은 아름다운데 사람들의 마음은 아름답지 않다면 굳이 집을 지킬 필요가 있겠어. 얘야, 평생 간직해왔지. 이제 놓아줄게. 돈뭉치를 손에 든 채 집으로 향했다. 익숙한 문턱을 넘어 마지막으로 주변을 둘러보았다. 할아버지의 재단을 만지며 눈물을 흘리며 기도했습니다. 할아버지, 용서해 주세요. 더 이상 집을 지킬 수 없어요. 저는 어쩔 수 없어요. 할아버지. 나는 모든 방, 모든 물건들을 뒤졌습니다.
빛바랜 결혼 사진을 어루만지고 멈춰버린 벽시계의 먼지를 털고 할아버지의 낡은 면 코트를 개고 나는 탁자 위에 봉투를 올려놓았다. 안에는 저금통과 편지가 들어있었다. 나는 눈물을 흘리며 앉아 흐릿하게 글을 썼다. 아들아, 내가 이 편지를 읽을 때쯤이면 나는 떠나 있을 거야. 작별 인사를 못해서 미안해. 내가 걱정하는 걸 원치 않아. 더 이상 널 귀찮게 하고 싶지 않아. 집을 팔았어. 몇 년 동안 모아온 저금통을 돌려줄게. 한 푼 한 푼은 내가 병과 캔을 모으던 매일 밤, 맥주 캔을 주워 모았던 매일의 돈이었지. 너에게 맡겼으니 다른 건 필요 없어. 날 찾지 마. 난 그저 조용히 있고 싶어. 남은 날들을 내 추억과 함께 보내고 싶어. 사랑해. 평생 사랑할 거야. 나는 집 밖으로 나갔다. 뒤돌아보지 않았다. 한 번만 봐도 무너질까봐 두려웠다. 차가운 바람과 창백한 아침 햇살에 눈물이 섞인 채 걸어 나왔다. 무거운 마음으로 그날 마지막 버스에 탔습니다. 거리는 뒤로 점점 멀어져 갔습니다. 내가 남겨둔 산만큼이나 아득히 멀어져 갔습니다. 요양원은 작고 소박한 방으로 나를 맞이했습니다. 싱글 침대, 낡은 나무 캐비닛, 고요한 나무들이 내려다 보이는 창문 하나. 가방을 내려놓고 창가에 앉았습니다. 멀리 창백한 회색 하늘, 여전히 바람이 쉴 새 없이 불어오는 곳을 바라보았습니다. 나는 속삭였습니다. 할아버지 돌아왔습니다. 제 삶의 마지막에 그저 조금의 평화만 원합니다. 그날 밤 나는 창가에 앉아 나무 사이로 스치는 바람 소리와 밤이 찾아오는 소리를 들었습니다. 집이 그리웠고 아이가 그리웠고 마당 구석구석이 그리웠고 어린 시절 아이의 웃음소리가 그리웠습니다. 이제 그곳에는 나와 어둠만이 남았고 눈물로 가득 찬 기억들이 있었습니다. 집은 텅 비어 있었고 춥고 무서웠습니다. 아이의 발소리가 버려진 무덤에 메아리치듯 고요한 공간에 울려 퍼졌다. 아이는 당황하며 소리쳤다. 엄마, 엄마, 어디 계세요? 엄마. 하지만 창문으로 스치는 바람 소리, 커튼이 살랑살랑 흔들리는 소리, 바람에 낡은 벽이 삐걱거리는 소리만이 유일한 대답이었다. 눈물이 마르고 점점 흐릿해진 눈으로 방 안을 뛰어다녔다. 익숙하지만 이제는 너무나 낯설게 느껴지는 모든 것을 만지자 손이 떨렸다. 엄마가 입던 면 셔츠는 여전히 집 구석에 걸려 있었고 엄마가 문 앞에 두고 간 낡은 슬리퍼는 물론 재단 위의 향로에서는 엄마가 피운 향에서 연기가 피어올랐다. 탁자 위에 봉투가 하나 보였다. 그녀는 봉투를 집어들고 열었다. 저금통이 바닥에 떨어지고 구겨진 편지가 나타났다. 엄마가 편지를 쓰면서 흘린 눈물 때문에 글자 하나하나가 흐릿하게 보였다. 아들아, 내가 이 편지를 읽을 때쯤이면 나는 떠나 있을 거야. 작별 인사를 못해서 미안해. 내가 걱정하게 하고 싶지 않아. 더 이상 나를 부끄러워하지 않았으면 좋겠어. 집은 팔았어. 몇 년 동안 버려진 병과 맥주 캔에서 한 푼도 남기지 않고 모은 저금통을 너에게 보내줄게. 내가 가져가서 가족을 돌보렴. 엄마는 너에게 화가 난 게 아니야. 그냥 지친 거야. 엄마는 남은 인생을 조용히 보낼 곳이 필요해. 잘 살아. 더 이상 엄마를 찾지 마. 내가 어디에 있든 엄마는 여전히 너를 사랑해. 그녀는 손을 놓고 앉아 두 손으로 머리를 감싸 안았다. 마치 가슴 깊은 곳에서 터져 나오는 듯 목이 메어 목소리가 들려왔다. 엄마, 엄마, 왜 그렇게 떠나셨어요? 왜 기회를 안 주셨어요? 제가 잘못했어요. 엄마, 제가 잘못했어요. 엄마 용서해 주세요. 엄마 돌아와요. 엄마. 그녀는 엄마를 찾으러 달려갔다. 그녀는 거리로 뛰쳐나가 이웃과 지인들에게 필사적으로 물었다. 삼촌, 우리 엄마 어디 가셨어요? 우리 엄마 보셨어요? 우리 엄마 어디 가셨어요? 하지만 사람들은 그녀를 불쌍히 여기며 고개를 저을 뿐이었다. 그녀는 은행으로 갔다.
할머니는 아무도 자신을 찾지 않았으면 좋겠다고만 하셨어. 돈을 보내면서 많이 울었지. 그는 부동산 사무실로 갔다. 할머니는 팔고 나서 평생 간직해 왔는데 이제 놓아줄 거야. 더 이상 아무도 나를 찾지 못하게 해줘라고 하셨어. 많이 울었지. 그는 길 한가운데로 뛰어갔지만 오늘 거리는 왜 이렇게 넓고 출구 없는 미로처럼 어두웠을까? 사람들은 북적였지만 아무도 그의 어머니는 아니었다. 가로등은 노랗게 빛났지만 그의 마음은 어두웠다. 자동차 경적 소리, 사람들의 목소리, 그 모든 것이 그의 흐느낌 속으로 점점 스며드는 듯했다. 엄마, 미안해. 집에 가. 집도 필요 없고 돈도 필요 없어. 그냥 내가 필요해. 나는 요양원 창가에 앉아 하늘 끝을 붉게 물들이는 노을을 바라보았다. 바람이 살며시 흰 머리카락을 흔들었다. 바깥에서는 오후 새들의 쓸쓸한 지저귐, 떨어지는 나뭇잎 소리가 내 한숨처럼 들렸다. 어딘가에서 내 아이가 나를 찾고 있다는 걸 알아. 후회하고 있고 고통받고 있다는 걸 알아. 하지만 다시 나를 찾는 건 원치 않아. 더 이상 고통받지 않기를 바랐어. 그저 아이가 평화롭게 잘 살기를 바랐어. 나는 나지막이 속삭였다. 얘야, 너에게 화가 난 게 아니야. 그냥 내가 나를 괴롭히지 않았으면 좋겠어. 난 갈 거야. 엄마로서의 의무는 다 했어. 그냥 내가 편히 쉬었으면 좋겠어. 마지막 눈물이 조용히 내 마른 손에 떨어져 시간의 주름 속으로 스며들었다. 그날 밤 그는 차갑고 텅 빈 집으로 돌아왔다. 그는 어머니의 영정과 어머니가 남긴 저금통을 들고 제단 옆에 앉아 있었다. 그의 눈은 눈물로 젖어 있었다. 그는 테이블에 머리를 얹고 몇 년 전 어머니를 잃은 아이처럼 흐느꼈다. 엄마, 미안해. 용서해. 돌아와. 엄마, 돌아와. 하지만 바람 소리와 고요한 달빛 그리고 남은 평생 그의 어깨를 짓누르던 늦은 후회만이 남았다.